করা লাগতো না। আমি তোর বইনরে ছাড়িয়া যাইমুগি। এই, তুই আমার লগে যাইবি নি? না, আমি যাইতাম না। যাইতে না? তে তোরে তালাক। তাড়াতাড়ি আও। আল্লাহ। বলে, বলে, ব্যাগগুলো লইয়া আও, ব্যাগগুলো লইয়া আইলা না। বাড়িত দিছি। দুলাভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, খাড়া করলে কেনে? কিতা খবর দুলাভাই? আইছো নি মাটির টানে হউর বাড়ি? হ্যাঁ? ও দেখো, তার কত বড় সাহস। এই মাটির টানে কিতা আইতাম রে? এই মাটির টানে কিতা আইতাম? দুলাভাই, রুকা। কিতা? আপনারে বুঝে কইতো পারছে না। হ্যাঁ। এ কইছে, ই গ্রামর লাগি আপনার কত মায়া। আমার কত মায়া না নি? হয়, আপনি এই, তুই আমারে ও কথা কইলে কেনে? কোনটা কইছে আপনি? উবাও, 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 হে আমারে ও কথা কইলো কেনে? ও, মাথা এই, ছোট ভাই, দেখিয়া জিকাইছি না, গমন কিতা করছে, হি? কিতারে ভাই বালা? বাবা, এ রে, তুমি নানি, ঘন ঘন দুলাভাই লইয়া আইও নানি, এর লাগি গো ভাই আমি দেখ খুশি হইছি, বুঝলি? মুজাহিদ রে, মুজাহিদ রে, ও দুলাভাই রে কইছি নানি, ও দুলাভাই, আইছো নি মাটির টানে? বাবা। তোরে আমি, আমার সাতটা গরম হই যায়। আমার সাতটা গরম হই গেছে। এত বালা কথা কইছে, এ বালা কথা কইছে। এই ইয়ার্কি মারলো কেনে? আমি মাটির টানে কিতার লাগি আইতাম? ইয়ার্কি মারছস নি ভাই? এই, ও দুলাভাই, ঠান্ডা হও। দেখো চাই, দেখো চাই, বুঝো বিষয়টা। একটা মাত মাতবে না, আমি তার লগে আগে শেষ করি। এ তো ওখান কইছে তোমারে। আবার টানে, এই, তুই আমার আতো ধরলে কেনে? ও ভাই, ও ভাই। দুলাভাই, আপনে কাম ঠিক করছইন না। আপনে আমার বন্ধুর আত তুললা কিতা লাগি? আপনে দুলাভাই এর লাগি ছাড়ি দিলাম। কিতা কইলে, কিতা কইলে? আমি কাম ঠিক করছি না। এই, আমারে কিতা কইলো? হে কিতা কইলো আমারে? এ বাঙ্গার বাঙ্গা। এরে, হুনো, হুনো, শান্তি হোক। এ নানি দেখো নানি তুতলা। এ বুঝাইয়া কইতো পারে না। কিতা হইতে কিতা কইছে, তুমি ভুল বুঝছো না। বুঝাইয়া কইতো পারছে না, এ কিতা ফিডার খায়নি? ফিডার খায়নি? এই, ইয়াল্লা, আমার মান ইজ্জত থাকতো নাই, তুমি কিতা কইতেছ? কিতা কইতেছ? আমার কিতা কইতেছ? তার লগে তুমি মাত পারা রাখে না, উদাউদি। মাইনষে দেখলে কিতা কইবো? মাইনষে দেখলে কিতা কইতো? আমি গিট্টু মিয়া, আমার নাম ডাক আছে। ও দেখো, চাদ্দর লাগাইছি। দুই দিন বাদে আমি মেম্বার হইতাম। ও যে পাঞ্জাবি লাগাইছি। দুই দিন বাদে আমি মেম্বার হইতাম। এই, তুই আমার এই কথা কইলে কেনে? ও ভাই, তুই আর মাতিস না, যাগি ভাই, যাগি। আফা, মাততাম না, ঠিক আছে। দুলাভাই কামটা বালা করছইন না। আমার গোত্র আত দিলাইছইন, বুঝছইন নি? ওটার লাগি তো এলাকার সবে তানরে পাগলা দামান কয়। তা কইলো হে? আমারে পাগলা দামান কইলিছে। এই, তুই আমারে পাগলা দামান কইতে কেনে কইলি? ও ভাই, তুমি আর মাততে না, বন্ধ করো। না, না, হে আমারে পাগলা দামান কেনে কইতো? তোমারে কইছে না। হে আমারে কইছে, হে আমারে কইছে, এই তুই আমারে কইছিস না। আমি তোমারে কইছি না, আমার আফা দেখছো কারে কইছি। ও বন্ধু, তুই খাড়া। দুলাভাই, আপনে কিন্তু বহুত বড় অন্যায় করিলতা, বুঝছইন নি? আপনারে পাগলা দামান কইছে, আমি কিতা কইতো? কিতা কইতো? এই তুতলা, তুতলা। এই তুতলা। এরে দুলাভাই। আমারে পাগলা দামান। দুলাভাই। এ, ও আমারে পাগলা দামান। খুব ভালা কাম করে রে দুলাভাই। ও দেখো। আফা, দেখছো নি? তোমার জামাই আমারে মারি দিছইন। আমার বন্ধু কিতা কইছে নি যে তানরে পাগলা দামান? তাইন তো আসলে একটা পাগল। ও ভাই, তুমি তো বুঝো, তোমার দুলাভাই বেশি একটা বুঝইন না। শুনো ভাই, না, না, মাত বাড়াইয়া যাওগি ভাই। ই বেটারে বিয়া করলা কেনে গো? বেটারে ছাড়ি দাও, আমরা আরেকটা বিয়া তোমারে। ও ভাই, পারে না, পারে না, কথা কিতা কইলো, কিতা কইলো? না ভাই, কিচ্ছু কইছে না। এই, তুই কিতা কইছস? এই, তোর ভাইয়ে কিতা কইছে আমারে? না, না, কুন্তা কইছে না। কুন্তা কইছে না, নানি? তুই আমারে কইলে বুঝাইলে হইতো না। হে আমারে কুন্তা কইছে। এই, তুই ক, আমারে কিতা কইছে? এই, তুই ক, তুই ক, এ আমারে কিতা কইছে? কিচ্ছু কইছে না। আমারে কুন্তা কইছে না? না, না, কিচ্ছু কইছে না। তুই পাগলা দামান কইছস তো আমারে। না, না, তুমি দুলাভাই, তোমারে কিনা পাগলা দামান কইছি? পাগলা দামান কইছস না তুই আমারে? না, কইছি না, এই, কইছি না। তুই আমারে পাগলা দামান কেনে কইলে? আর কিতা কইলে? তোর বইনরে তুই আরেক জাগাত বিয়া দিতে, এই, তুই আরেক জাগাত বিয়া দিতে কেনে? এই ভাইয়া, এই ভাইয়া, বাঙ্গারির ঘরর বাঙ্গারি। আমারে কত বড় সাহস, হ্যাঁ? আমারে পাগল কইছে তো কইছে, আবার কর যে আমারে তার বইনরে কোন জাগাত বিয়া দিলাইতো? আজকে তারে ছাড়তাম না। হে আমারে কুন্তা কইলাইছে, কইলাইছে, আমারে কইলাইছে, কত বড় সাহস। এরে, ও তো ফালাইও না। ফালাইতাম না। কইছি, কইছি। হ্যাঁ? কইছি, কইছি। কইছো? ভাই, তুমি বুঝো। এই, তুই দেখতে নি? কিতা দেখতা? দেখতে নি আমি কিতা করতাম পারি? তুমি দেখতায় নি? এই, কিতা? এরে, এরে, ফালাইও না, ভাই, ও না, ও না, ও না। লাঠিও নাই, হলো, তোমার এ, খারাপ ভাই, এরে। কুকুর তুই। হ্যাঁ? ফালাইও না কইলাম, আনিলে না নি? হ্যাঁ? কত বড় সাহস, এর লাগিও তোমরা গাঁওত আমি আইতাম চাই না। আমি বারবার কইছি যে আমি আইতাম না, আইতাম না, আইতাম না। না, আমার আইতে হইব, আমার হউর বাড়িত, হউর বাড়িত আমার আইতে হইব। আমারে কিতা করলো? কিতা করলো আমারে? আচ্ছা, আমি একটা জিনিস বুঝলাম না, ইতা তোমার হালা লাগে, তোমার লগে ঢং এখান করতে হইব। আমার লগে ঢং করা যেত না, ঢং করা যেত না, ঢং কিতা ওলা করি নি, আমারে পাগল বানাইলা। ঠিক আছে, কথাই কইছে, তুমি পাগল হই, আনতে যাও, ফলাইছো। তুমি আমারে পাগল কইলা? হায় আল্লাহ, আমি কার লাগি, কার লাগি আমি অততা করি? আমার বউ আমারে কয় পাগল। হায় রে, আমি বলে পাগল দামান। ও আল্লাহ গো আল্লাহ। ও বউ, বউ, বউ। কইছে না, আমারে ডাকতায় না? আমি ডাকতাম না, কিতা করতাম? আমি কিতা করতাম? আমারে পাগল কইলিছে, অখন পাগল কইলিলে তো আমার মাথা পাগল অই যায়, তুমি তো জানো। আচ্ছা, ঠিক আছে। আমি যদি আগে জানতাম তুমি রাস্তাঘাটে অমলাখান অতা করবায়, আমি তুমারে আনলাম না লগে করি। আচ্ছা, ঠিক আছে, যাও। আমি আর পাগলামি করতাম না, আমি ভালা মানুষর লাখান যাইমু, আটো। তুমার লইয়া জীবনে শান্তি নাই। রাস্তাঘাটে এগু মানুষে ঢং করতে পারে না, হ্যাঁ, মাততে পারে না, তে কেন লাগি আও, আমার লগে কেন লাগি আও? আবার তুমি ঢং বুঝো না, তে কেন আও? আবার ঢঙ্গর কথা কইরায়। আচ্ছা, ঠিক আছে, ঢং করুক, আমারে একবারে কাপড় উপড় সবতা খুলিলাউক, তার বাদে আমি পাগলামি করতাম না। আটো, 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 আমার সোনা বউ, আটো। আটো। আহ। বন্ধু, একটা গান গা রে বা। বন্ধু, আমার চেয়ে সবচেয়ে ভালা গান তুই জানোস, তুই গান গা। আমি গাইতাম নি, তুই হুনবে নি? অয়, হুনমু আমি। ও গান ও গাই, ও যে পরিচিত এক গান। অয়, একটা গান। ও টুনির মা, তুমার টুনি অতা শুনে না, যার তার লগে হিরিত করে আমায় চিনে না। আচ্ছা, হুন, তুই রাখ। আমি কিলান গান গাই, ওগু তুই কি? আচ্ছা, গা। বুঝছস নাকি তুই? গা, হ্যাঁ? গা, গা। ও টুনির মা, তুমার টুনি কথা শুনে না, যার তার তার মিস কল মারে, আমায় মারে না। আরে, থাম, থাম। আমি যেখান কইছি, তুই তো অখান কইলে বেটা। গানটারে ওলা গা। হো, হো, ও টুনির মা, তুমার টুনি কথা শুনে না, যার তার লগে টা, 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 টাঙ্কি টা, টা করে বেটা তুই। টা, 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 টা। গান গাইছি, আমার সাথে গান। আমারটা তো সুন্দর অইছে। টাঙ্কি মারে, ওইটা মারে। এই, এই ভাই, এই ভাই, ও না, ও না। গো, গো, কই যাইতে? যাইরাম খালার বাড়ি। খালার বাড়ি নি? আমারে লগে নিবে নি? কেনে, তুমারে নিতাম কেনে? ও নজাই, তুই আমারে নিতে কেনে, কেন কই লইব নিবে? আমি না নি তোরে ভালোবাসি। ভালোবাসো, ভালোবাসা চিনো নি? ঠিক মতো মাততে তো পারো না, ভালোবাসি। ই কিতা কস বে? এগু তো আমার জন্মগত অভ্যাস। আমি তোরে বা, বা, বা। বুঝছস নি? হে তোরে ভালোবাসে। হে তো মাততে পারে, কইতে পারে। তুই তো বুঝছে না। হে তো ওনার মাতে তুই জানো। এরে, আমি না নি তোরে বা, বা। ভালোবাসে তোরে। ভালোবাসি, হ্যাঁ। ভালোবাসাটা কইতে পারে না, আবার ভালোবাসে। ভালো তো বাসে তোরে খর, তুই বুঝছস না কেনে? হে তো ওনার মাতে তুই জানোস। তে অনো তো বেংসা ধরস কেনে? ও গেলি না, এরে। আমার এখন কথা হুন দেখা বুঝছস নি? এরে, আমি না নি তোরে দোকান থাকি না নি চুড়ি আনিয়া দিমু, লিপস্টিক আনিয়া দিমু, আরো কততা দিমু। আমি তো আর তোরে ইখান কইতাম পারতাম না। অত ভালোবাসে দেখিয়া তোরে সবতা কইতে পারে। আমার চুড়ি লাগতো না, লিপস্টিক লাগতো না, রাস্তা ছাড়ো, যাইতাম। আচ্ছা, ইতা অখন বাদ দেও, অখন কই যাইতায়? যাই না যে সাখানো, ইখান তুমারে কওয়া লাগবো নি? কইলাম না নি আগে খালার বাড়িত যাইরাম। এরে, ও সেলিনা, তুমিও তো রাগ করো কেনে? আমার বন্ধু তো ভালা কথা কইছে, কই যাইতায় কইলে তো অই যায়, আমি তুমার লগে গেলাম অনে। এরে জনাব মুজাহিদ ভাই, আপনে আমার এই জিনিসে দৃষ্টি না দিলে আমি খুবই খুশি হব। আমি তো চাইয়ার না রে ভাই, তুমার জিনিসর উপরে লুক দিতাম, কিন্তু তুমি তো আমার লগে বেইমানি করিলায় রে বা, বন্ধু। যাই, তুই বন্ধ কর। সেলিনা, তুই যা চাই। এরে, ভালা থাকিও। ভালা থাকবো নে। তুই তো বহুত বড় বাটপার রে। এ? তুই আমার প্রেমিকার বা তুই আত দিলে। অন্তত তাইরে ভালোবাসি জানাই রে। তুই তো আমারে আগে কইতে আসলে যে তুই ভালা বা, তোরে না আমি আগে কইছি, আমি তাইর অপেক্ষা কররাম। তোর তুতলানি ছাড়াই দিমু। আর একবার চোখ দিস না। এগু আমার প্রেম, আমার ভালোবাসা। দেখ দিলদার, তুই আমার বন্ধু, তুই তো দিন ওই এক সামান্য ফুরি লাগি ওটা করস না, আমি তো ওই হুন। মার্ডার করলিমু। মার্ডার করবি নি? মার্ডার করলিমু। মার্ডার করবে। তোরে। আরে ভাই। সালাবু চাচা নি বা? এই, এই বেটাইন, এই। সালাবু কিতা বেটাইন? কিতা বিষয়? ও হ্যাঁ, সালাবু আর সাবু এক কথা হুয়া। কেমনে সালাবু আর সাবু এক কথা অইলো? বুঝাও রে বা। তুমরা কিতা আমারে লইয়া খিজালতি করো নি? সালাবু না বা, তুমার সাবু চাচা কইছে। তুমার তো বয়স অই গেছে, কানে মনে অয় একটু কম হুনছো। অউ আমি আমার নিজর কানে হুনছি। আমারে সালাবু যে কইছে, আমি কিতা কাল নি বেটাইন? না বা চাচা, সালাম আলাইকুম আর সালাবু এক কথা। অউ হুনো মাত, সালাম আলাইকুম আর সালাবু এক কথা। নামর লগে সালাম আলাইকুম লর কুনু বেশকম আছে নি? লও, বুঝাও। কেনে বা, আমরা তুমারে চাচা ডাকলে সমস্যা নি বা? এই গোলামর ফুয়া, বেইমানি কার লগে করস? চিনস নি আমারে? এক থাপ্পড় নি দুনিয়াই থাকি তুলি দিমু। চাচার মনে কয় রাগ উঠি গেছে, না নি বা চাচা? এই শয়তানর ফুয়া, হুন, তুই ঠিক তোর বাপর লাখান অইছস। তুই নিজর মুখে ক চাই আমারে কিতা কইছস? সালাবু কইছস না সাবু চাচা কইছস? তুমিও অখান করো বা চাচা, তুমারে সালাম দিলেও সমস্যা, সাবু চাচা ডাকলেও সমস্যা। কও চাইন তুমারে কিতা কইয়া ডাকতাম? আচ্ছা, ও বাদ দে, অখন তানরে ভাই কইয়া ডাকিলাই। ও, আরোগি কিতা কইলো? এ বেটা, এগে কইলো সালাবু, তুই কইরে অখন ভাই। জানে নু কর অখন। আচ্ছা, কিতা রাগ করিও না, সাবু ভাই, রাগ করিও না। এই আবার কিতা কইরে বে? এই বেটা, দেখস না নি তুই এটা কিতা করে? না খাইতায় লাঠির বাড়ি। ও সাবু চাচা, অখন তুমি আমরার বাপরে লইয়া টানরায় কিতার লাগি? তানরে তো ইয়া আমরার লগে মাতো। এই বেটা, তোর বাপরে পাইছি না, পাইলে জিকাইলাম অনে, তোরে জন্মাইছে কিলা? আমার বাপে জন্ম দিছে না বা, জন্ম দিছে আমার মা, জিকাইলে আমার মারে জিকাইও। ও চাচা, তুমি অত গাড়তেরা কিতা বা? এই বেটা, গাড়তেরা কিতা কইলে? কারে গাড়তেরা কইছস? হ্যাঁ? এই বেটা, আমি গাড়তেরা নায়, তুই গাড়তেরা, তোর বাপ গাড়তেরা। ও বা সাবু চাচা, আর একটু আগ বাড়িও না। এই, আগ বাড়িলে কিতা করবে? দেখতায় নি কিতা করতাম? দেখতাম। দেখতায় নি? ওই দেখতাম। দৌড় মারি দিমু। দেখরায় নি জানোয়ারর বাচ্চাইন্তে কিতা করলো? হ্যাঁ, পথে ঘাটে বারইতায় কিলা? ইনো রাগ করি আইয়া উবানির দরকারটা কিতা? রাগ করি আইয়া উবাইতাম না নি? হ্যাঁ? আমার হউর, তাইন কই? অত, অত তাইন। আমার হউর তাইন। কই আমি ই বাড়ির দামান। আমারে আদর যত্ন করিয়া নিয়া আমারে খাওয়ার টেবিলো বওয়াইবা। আমারে তো তাইন বওয়াইলা না, বওয়াইলা তাইন নিজে বই গেলা। নিজে লেটা মারিয়া বইয়া তাইন, আমি কই বইতাম? সম্মান করি মাতো কইলাম। সম্মান তো করিও তো, এর লাগি তো আমি আর মাতলাম না। এরা তুমি কুনদিন মানুষ অইতায়? আমি কুনদিন মানুষ অইতাম মানে? এই, তুই কিতা কইলি আমারে? আমার বাপ, তুমার হউর সুন্দর করি মাততায়, ইতা কি জাত মাত? আমার হউর, আমার হউর, আমার হউর। তাইনরে আমি সালাম করি, নমস্কার, নমস্কার, আপনারে আমি সালাম করি। আমি তো সালাম করছি, তাইনরে তো আমি যথেষ্ট পরিমাণ সম্মান করি। মুখখান তো বন্ধ অয় না তুমার। আমার মুখখান বন্ধ অইতো না। বইন গো, আমার মুখখান বন্ধ অইতো না। আমার যদি মুখখান বন্ধ অইতো, তে তো আমি আর কুন্তা পাইলাম না, আমারে ই বাড়ি ঢুকতেও দিলা না অনে। শেষ নি তুমার মাত? হ্যাঁ? শেষ নি মাত? কিতা? তুমারে কিতা আনা খাবাইয়া আমি রাইত ঘুম পাতাইলাম নি? তুমি খাইলায় নি ভাত? আব্বা বইছইন করি কিতা এমন অপরাধ অইছে? তুমার বাপে আমার লগে দুশমনি করি লিছে। ও বেটা দামান, আমি যেতা দি খাই রে বাবা, ইতা দি তো তুমি খাইতায় না। তুমার লাগি তো বালা বুরা রান্ধা অইছে। আর তুমি যেলা ব্যবহার কররায়, হে? তুমার মা বাপে কিতা অলা নি শিক্ষা দিয়া তুলছইন তুমারে? হ্যাঁ? আব্বা, আপনে ইতা কিতা কইলা? আপনারে আমি সম্মান করি না? আপনার কুন মাতো আমি অসম্মান করলাম আপনারে? কইন চাই আমারে? এই, তোর বাপে আমারে কিতা কইলো? তোর বাপে আমারে কিতা কইলো? আমি বলে তাইনরে সম্মান করতাম জানি না। আমার আম্মা আব্বারে টানিয়া আনলিছে। কত বড় সাহস দেখছস তুই, হ্যাঁ? তোর বাপর সাহস দেখছস তুই? আব্বায় আর তুমার লগে কিলা মাততা, হি? হাছাউ তো কইছইন, তুমি আইছো মানতে না, আব্বার লগে যে বিয়াদবি করতায় আর কি, ইতা খালি সহ্য কইরা আছি। আফা, তুমি বন্ধ করো। দুলাভাই, আইও রে বা, ভাত খাইলাই, পেটো যে খিদা লাগছে। আমি খাইতাম না গো সোনা, আমি তুমরার বাড়িত খাওয়াত আই না, বুঝছো নি? আমি কেনে আই জানো নি? ওই যে মুরব্বি মানুষটা, মানে আমার আব্বা হউর, তাইনর মায়া আমি এই বাড়িত আই। আর নাইলে তো এই বাড়িত আমি আইলাম না আমি। আমি এই বাড়িত আর একটা দানা আমি মুখো দিতাম না। আমি অখনে যাইমুগি, অখনে যাইমুগি আমার বাপর বাড়ি। এ বেটি নাসিমা, তারা খাইলে খাউক, না খাইলে নাই। আর তুই ঘরো আয়, আর তুই আর আমি খাইমু, আয়। দেখছো? দেখছো কি, তুমার বাপরে আমি কত মায়া করি, কত শ্রদ্ধা করি। তাইন আমারে কিতা কইলা? খাইলে খাও, না খাইলে নাই, তাইন গেলাগি। আচ্ছা, আব্বায় তুমারে কত মায়া করইন? একমাত্র দামান। আর আমারে মায়া করইন। তুমি কি ব্যবহার করো? আমারে কি মায়াটা তাইন করলা, হ্যাঁ? আমি চেয়ারো বইতাম, কই আমারে চেয়ারো বওয়াইতা। আইয়া, আইয়া কইতা যে, "ও বেটা পুত, তুমি খাইলাও রে বা, বালা মন্দ কিতা রানছি না রানছি, বাবায় বুঝলাম না।" কেন, আমার বাপে নু কথায় কথায় তুমারে পুত কইন, দুই দিন বাদে বাদে নু ফোন দেইন, ফোন দিয়া নু মাতইন। ও নু কইলাম মায়ার কারণে, অখন মিছা মাতির লাগে মনে খান। আমি তো কইছি যে আমি মায়ার কারণে আই, কিন্তু তাইন তো আমারে মায়া করইন না, তাইন আমার মায়া বুঝইন না। আরে, আইও রে গো, রাগ কইরো না, রাইত অই গেছে, ভাত খাইলাও। আমি কইছি তো আমি খাইতাম না। আব্বায়, হুনো, আব্বায় না রাগ কইরা গেছইন গি, গেলে সব ঠিক অই যাইবো, আইও। আব্বায় রাগ করিয়া গেছইন গি? তাইন কিতা আমার লগে রাগ করা খাটেনি? খাটেনি আমার লগে রাগ করা? তাইন গেছইন, আমি আর খাইতাম না, আমি কইছি তো আর খাইতাম না। তে কিতা? তুমি রাগ করা খাটেনি? তুমি কি কথা কল কইছো, হি? বেকায়দার লাখান মাত কল আরম্ভ করছো। হুনো, তুমি আর উল্টা-পাল্টা মাত মাতিও না। আমি বুঝরাম যে তুমি আমারে না খাওয়ানির লাগি তুমিও আমার লগে উল্টা-পাল্টা মাতরায়। আমি খাইতাম না কইছি, খাইতাম না, বাস খাইতাম না। আচ্ছা, তুমারে থাকি আমি খাইতে পারমু না। আমি কইছি তো আমি খাইতাম না। তে তুমি চাও নি আমি আনা খাইয়া ঘুমাইতাম? তুমি আনা খাও না, যেছাতা করো, আমি খাইতাম না। আমি এবারে খাইতাম না। আমি এবারে খাইতাম না। খাইতায় নায় তো। খাইতাম না। খাইতায় না? না করছি, না করছি, না করছি। এক বাপর পোয়া আমি। কিট্টু মিয়া এক কথার মানুষ। আমি খাইতাম না কইছি, খাইতাম না। মনো জানো থাকে। আচ্ছা, আমি খাইতাম না। থাকো না। ই কিতা করলো বা? হাছাউ দেখি আমারে ফালাই গেল। ইয়াল্লা, তাই তো অখন মটকিত পড়বো। অখন মটকিত পড়বো নিশ্চিত, কিন্তু আমারে না খাওয়াইয়া রাখবো। আমি তো না খাইয়া ঘুমও অয় না। ইয়াল্লা। এ রুবি! এ মাইলনুরি! মাইলনুরি, আমারে তুই একলা ফালাইয়া কিলা গেলে, কছাইন? ইয়া আল্লাহ, আল্লাহ মাবুদ। এ, হুন বে! এ, আমি রাগ করছি, তুই আমার রাগ ভাঙাইতে নানি? না। রুবি নি গো মাই? আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। কোন দিন আইছো গো? ও তো কালকে আইছি। কিতা কররায়, তুমি ভালা আছো নি? ও, ভালা আছি। গেছলাম একটু ওয়াজো। ওয়াজ থাকি আইলাম, ওবায়দি আইলাম, অখন দেখলাম তুমারে। ভালা আছো তো গো মাই? জি, অয় স্যার। বেটা আইছইন নি লগে? অয়, অয়, আইছইন। ও। কিতা করো ভাই, ভালা নি? তুমি তো আগতে সুন্দর অই গেছো। হ্যাঁ? কে সুন্দর অই গেছে? এই, কিতা কইলো? কিতা কইলো তাই? কিতা কইলো? হ্যাঁ? তুই সুন্দর অই গেছস? এই, তোর লগে কিতা ই বেটার আগে কুনু সম্পর্ক আছিল? কিতা লাগাইছো তুমি? এই, তুই হাছা করি ক। তুই আমার শালি, আমার আদরের শালি, তুই আমারে হাছা করি কইবে, ই বেটার লগে কুনু সম্পর্ক আছিল নি তোর বইনর? হাছা করি ক। না, কুনু সম্পর্ক আছিল না। সম্পর্ক যদি না থাকে, তে কইলো কেনে তোরে সুন্দর অই গেছে? হ্যাঁ? বুঝলাম না একটা জিনিস, আমার চাচার ঘরর ভাই গাঁও সম্পর্ক, আমারে তো জিকাইবো। এই! সম্পর্ক অই যায় নি, সুন্দর কইলে সম্পর্ক অই যায় নি? সুন্দর কইলে সম্পর্ক অই যায়, সম্পর্ক যদি না থাকে, কেউরে কেউ সুন্দর কয় না। ই বেটায় যেহেতু তোর বইনরে সুন্দর করিলাও কইলাম। আমারে মাতাইস না, আমারে মাতাইস না। এই, এই, তুই ক, তুই ক, তুই ক, তাইর লগে কুনু সম্পর্ক আছিল নি তোর? কিতা মাতো তুমি, হে? কস না কেনে? ও রুবি, তুই যে কইলে তোর জামাই গোলাপি, তাইর নি? দূর রে বা, তুমি ইতা কিতা মাতো? হ্যাঁ, আমার জামাই কত সুন্দর। পাম দিস না, পাম দিস না। তোর পামে আমি ফুলতাম না। হে আমারে গোলাপি কইলো কেনে? আমি তো তুমারে পাম ধরাম না, তুমি সুন্দর না নি, কও চাই। আমি তো সুন্দর, ইখান আমিও জানি। হে আমারে গোলাপি কইলো কেনে? আমারে অখন কয়, আমারে গোলাপি কইলো কেনে? এই, তুই ক। আচ্ছা, তুই ক। সুন্দর মানুষরে মানষে গোলাপি কয় না নি, কও চাই। সুন্দর মানুষরে গোলাপি কয় না, কয় বেটিন্তরে, হে বেটিন্তর লাখান চুল রাখছে, এর লাগি মনে হয় হে আমারে গোলাপি কয়। হে অরিজিনাল গোলাপি। তার বাপ দাদা 14 গুষ্টি গোলাপি। বেশি অই যার, বেশি অই যার। হ্যাঁ? চাচা অনো। ও বা দামান বেটা, আমি তুমার চাচা অই রে বা, বুঝছো নি? তুমি মাথা গরম করিও না, মাথা ঠান্ডা করো। আমার মনো অয় কিতা জানো নি? তুমার মাথা কিছু গরম অই যায় রে বা। জি না চাচা, ইলাখান কিচ্ছু না। দুলাভাই মাঝে মাঝে একটু মজা করইন, অউ আর কি আপনার লগে একটু মজা কররা। না গো নাসিমা, তুমি বুঝাইও না, কুনটা ঢং, কুনটা ঢং না, আমি বুঝি গো। চাচি, কই যাইতে আছলা আপনারা যখন? এই, কই যাইতে? তুই বিদায় দেওয়ার কে? বিদায় আমি দিমু। আমি অউ বাড়ির দামান, একমাত্র দামান, বিদায় দিলে আমি দিমু। ইতা কুন ধরনর মাত কথা মাতো? তারা আইছে রাস্তা মুখে যাইতো কি? তারা থাকার লাগি আইছে নাকি? রাস্তা মুখে যাইতো কি? তোরে সুন্দর কইলো কেনে? এই, ওগু কিতা তোর হগু নি? ও, ওগু পুরানা, ওগু ফুফুর ঘরো বাইছে। কুনু মুখ কন্ট্রোল নাই। আচ্ছা গো মাই, বুঝছি। তুমি লইয়া যাওগি, আমরা যেখান বুঝার বুঝিলিছি। না, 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 বুঝছইন না, বুঝছইন না, বুঝছইন না। হ্যাঁ, কত বড় সাহস। এ চুলালা, চুলালা, ইগু আমার কিতা? তারা ইনো করি অত সময় ধরি মাতছি না, খালি তুমার মাত হুনি হুনি। অউ যে বকর, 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 বকর আরম্ভ করছে না নি, কেনে বন্ধ করো না, মাই ব্রেক মারো না, কেনে, কেন লাগি? বন্ধ করতাম কেনে? তোরে সুন্দর কইলো, ইনো তো একটা না একটা কারণ আছে, একটা না ইটিস পিটিস, তুমার মাথা কিতা? আছে। তুমার মাথা কিতা? আমি কালা নি? তোর কত বড় সাহস, তুই আমার সম্মান দিতে পারো না, এখন আফার লগে লাগি গেছো নি? মুরব্বি মানুষরে সম্মান দিছি না আমি, কত সুন্দর সম্মান দিছি, বেটারে সম্মান। চুর, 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 চুর। চুর, চুর, চুর। ওরে, ও চুর, তুমি আমরারে চুর, চুর কও কেনে বা? আমরা চুর করিতে মাইর খাওয়াইতা না কিতা? মাইর খাওয়াইতাম না তে কিতা করতাম? হুঙ্গা চুর অকল। ও তুমি তো একটা পাগল দেখা যায় রে বা। ও বা, তুমি আমরারে চিনো না রে বা, আমরা চুর লাগের না কিতা বা? ও বা, তুমরা চুর না তে কিতা? পিছেদি চাইরায় আর আগেদি দৌড়িরায়। বালা মানুষ অইলে তো আটিয়া সুজা যাইতায়। ই দৌড়ো কেনে? তুমি বড় গাড়তেরা বা চাচা, তুমার লাখান গাড়তেরা কুনু হানো আমি দেখছি না। এই মাটি কামলা ফুয়া, তুই আমারে গাড়তেরা যে কইলে, আমার গাড়র কুন দিকে তেরা আছে, ক চাই? মাই গো, তানরে গাড়তেরা কওয়ায়, তান বড় সাথে ধরছে। আমরা এনো চুর চুর কইলায়, আমরা কুনবায় তুমি চুর পাইলায়? উচিত নু মাতিলিছি, এর লাগি তানে গুছিত ধরিলিছে। এই মাটি কামলার ফুয়া, উচিত মাতলে গুছিত ধরতো কিতারে? তুমরা যুদি চুর নায়, তুই পিছেদি চাইয়া আগেদি দৌড়িরায় কেনে? আর অত বিল থাকি খাড়াইয়া তর্ক কররায় আমার লগে, আমি যে জিকাইরাম, কিতার লাগি দৌড়িরায়, ইখান তো আর কইরায় না। দূর রে বা সাবু চাচা, তুমারে হকলতা কওয়া লাগবো না কিতা, তুমি বড় ফেরাউন রে বা। এই, কারে ফেরাউন কস? কারে ফেরাউন কইরে, চিনোস নি আমারে? আমি পুরানা সাবু মেম্বার। থাকো, থাকো, তুমার সাবু মেম্বার, পুরানা সাবু মেম্বার লইয়া। এ রে, দেখরায় নি? হ্যাঁ? হালত দেখরায় নি, চুরি তো চুরি, আবার উপরে চিনা চুরি। বাথরুমো। খোলামেলা পরিবেশে আগার মজাও আলাদা। আমি বলে বাথরুমো। বাথরুম করার যে আরাম, ই আরামটা তো তুমি আর বাথরুমো পাইতায় না। আহা, কি আরাম! ওই, কিতা করে? কেন আঘাত দিছে? আঘাত হইছে নি? লাড়াগো দিলাই। আয় দিলাই। বদনা নেওয়া যাইতো না। বদনা লইয়া না নি। ইটা দিমু। ওইবো। বদনা নিলে কি আরো ভালা অইবো? এই! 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 কিগু বে? ও মাই গড! এই কিগু রে? এই কিগু? এই গুলামের ফুয়াইন কিগু বে? এই! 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 এই, পাগলা! ইয়াল্লা, আমার বদনা? আমার বদনা কই? উঠ, উঠ। ও আল্লাহ। ও আল্লাহ গো আল্লাহ। ও রুমি! রুমি গো! ও রুমি! এ নাসিমা! নাসিমা! ও রুমি! ও রুমি! ও রুমি, রুমি গো, রুমি গো! ও আব্বা, ভূত ধরে নিছে। ধরিস না, ধরিস না, ধরিস না, ধরিস না, ধরিস না। কোনো সব জ্ঞান না। আমি গেছিলাম বাথরুম করা। তোমার অভ্যাস আছে না রে, মেহমানদারিত আইও, তুমি বারে গেছো বাথরুম করা। আর কিতা করতাম রে গো? আমি তো জানোস খোলামেলা পরিবেশো। ভূতে নিল না নি তোমারে, নি তো আছি। আচ্ছা, ওখন আমি কিতা করতাম? ও কিতা কথা মান বেটা? বদনা নিছে কি ভূতে? তোমারে নিল না নি? আমার বদনা খানটা তো রাখিয়া যাইতো। এ তামশা দেখতে দেখতে আমি শেষ, তোমরা দেখো নতুন করি। ইয়া আল্লাহ, আল্লাহ, ছি, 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 শরমও নাই এক জারা, বুঝছো নি? বাড়ির খান লইয়া আইছো হউর বাড়ি। আব্বা, আপনে কিতা কইলা? বদনা নিল কেনে? আমারে নিতো কি? ও আব্বা, আপনার বাড়িত যে ভূত আছে, ইখান আমারে আগে কইলা না কেনে? এই, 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 তুই কস তোর আব্বায় কয়, আমি কিতা করতাম? আমার নু কাম সারা, আমার নু কাম সারা বে, আমি কিতা করতাম? কও চাই আমারে। ইতা কিতা মাতো কিতা অয়, আমি নিজেই বুঝি না। সারাটা রাইত মানুষ চলাচল করে, ইতা তোমার মনর সন্দেহ। ও দুলাভাই, ভূতে তোমায় হুতাইলিছে নি? আর তোমার আসলে কিতা গন্ধ করে? ও বেটি, তোমরা দামান বেটারে আর শরম দিও না। মনো কয় কিচ্ছুর ছায়া দেখছইন, ও ডরাই গেছে দামান বেটা। ও দামান বেটা, যাও, ঘরো যাও, গিয়া পরিষ্কার অও। আব্বা গো, আব্বা, ভূত তো আপনার চোখে দেখছি না, দেখছি আমার চোখে তিন বড় বড় ভূত, আব্বা গো। ও আব্বা, ওখন আমি কিতা করতাম, আব্বা? ও বেটা, থামো, যাও, বাড়িত গিয়া পরিষ্কার অও। ও বেটি, লইয়া যা দামান বেটারে। ইতা নতুন ড্রামা, আউক্কা, আও। ওই, যা, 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 লইয়া যা, লইয়া যা। আমি যাইতাম কিলা, আমার তো লুঙ্গি লাগি যাও বা, দামান বেটা, যাও। আয়, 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 ইয়াল্লা, তুমি আব্বার সামনে ইলা ধরিও না। যাও, কি দেখছি না, দেখছি না। যাও, দেখছি না, দেখছি না, যাও। ও, তুমি যাও। পিছে দিয়ে চলো, পিছে দিয়ে চলো। এ, পিছে দিয়ে চলো। তোমার যন্ত্রণায় জানি আমার জান বাঁচের না, বুঝছো নি? তোমার আমি ফালাই আইমু, আচ্ছা। যাও, যাও, বেটি। ও আব্বা, আপনেও নাকো ধরি লইলা। আচ্ছা, যাও রে বাবা, যাও। আপনেও নাকো ধরি লইলা, আব্বা। আব্বা। শরম করে না, বুঝছো নি? শরম লাগে। ও যন্ত্রণা আছে, ভাই। আব্বা গো, আব্বা, তুমি এক কাম করো না, তুমি এক বোতল পানি আনি আমারে আনো না। তুমি বাথরুমে যাও, বাথরুমে যাও, যাও, পরিষ্কার অউক, যাও, যাও। ও আব্বা, তুই কেমনি? ও যাও রে বাবা, যাও। আচ্ছা। যাও। দুলাভাইরে কিচ্ছু কইস না, আসলে আমার এখানে ভূত আছে। যাও, সকাল যাও। এই, এই, তুই কাপড় চোপড় গুছা। অখন আমি যাইমু গি, বাড়িত ভূত আছে, আমি থাকতাম না, আমি থাকতাম না। লাগি যা, লাগি যা। আয়, তাড়াতাড়ি আয়, তাড়াতাড়ি আয়। তোমরাও নানি। এই, তুই আমার দরকার কিতা আছিল, হ্যাঁ? পাগলটা আরো চালাইয়া দিস। কিতা বেটা, না আসবো না, বুঝলাম না। কালকে এক মজা অইছে, মুজাহিদ আসলো, বুঝছস তো? মুজাহিদ যদিও আর হয়, বুঝছস নি? কালকে এক মজা লুটছি তার নিয়া, বুঝছস? ওই, ওই। খুব ভালা লাগছে, এ বুঝছস নি? তুতরাইয়া মাতলেও তার মন বড় ভালা। ওই, খুব ভালা মানুষ। আসসালামু আলাইকুম, স্যার। তোমরা বড় যখন মজার আসি আসলা, বিষয় কিতা? চাচা আর কইন না এনো। কিতা অইছে? ও আর কইন না এনো। ও আমরার ও যে শরবত আলী চাচা আছইন, ও তান দামানরে লইয়া আপনার আসলাম, বুঝছইন নি? ও, রুবির জামাইরে লইয়া? জি অয় চাচা, জি অয়। গোলাপি, আচ্ছা, গোলাপি। হ্যাঁ, গোলাপিরে লইয়া। জি অয়। তো কই যাইরা চাচা? না, যাইতাম আছলাম ওবায় দিয়া, তুমরারে দেখিয়া খাড়াইলাম। কই অত মজার হাসি হাসরায় তুমরা। না, ও তো। জিকাই বিষয়টা কিতা? ও বেটাইন, তুমরা যে হাসি হাসরায়, কালকে আমি আছলাম না, কিতা মজা লইলায়? ও বেটা, ভাতিজাইন, আমারে কও চাই, তুমরা কিতা মজা লইয়া হাসরায়? আমারও একটা কাহিনী আছে, আমি কইমুনে পরে। চাচা, হুনউক্কা, আমি খুলিয়া কই। কালকে দিলদার ভাই আর আমি আর মুজাহিদ ভাই ওবায় আড্ডাত গেছলাম। না, গিয়া দেখি খোলামেলা হাওয়ার মাঝে রুবির জামাই আগের। বাড়িত বাথরুম তো এ বারে আগতো নি। ওরে, তুমরা এক কথা কইতে কইতে রাইত পুয়াইলিবায়। বাদে কিতা অইলো কও তে কাহিনী? চাচা রে বা, কই না, এরে কিতা কইতাম রে ও চাচা, বুঝছইন নি? কাইল রুবির জামাই হাসি বন্ধ করি কাহিনী কিতা কও? কইরা হুন, যে মজা অইছে কালকে। কাইল রুবির জামাই এতা করছে, বুঝছস নি? কাইল কিতা করছে? কিতা করছে, ওটা কও তে। খালি হাসলে অইবো নি? হুনলে তো। চাচা রে বা, হুনো ঘটনা। ভাঙ্গিয়া কও বেটা, আমার লুঙ্গি উঙ্গি খুলি যার না। কিতা কইতাম, আমি, মুজাহিদ আর সামি আইরাম আটিয়া আটিয়া। আচ্ছা। আর ওই যে ফার্মেসর দামান, পাগলা দামান, এ বইছে আগাত, বুঝছইন নি? রুবির জামাই এগু, বুঝছইন নি? মুজাহিদে করছে কিতা? তা আগাত বইছে বদনা, বদনা চুরি করি এর মাঝে মারছে। আমার বাবা লাগিয়ে বেটা। এর মাঝে উন্নতে। সামি মারছে ইটা, আমি মারছি ইটা। আর রুবির জামাইয়ে কাপড় চোপড় তো আগা উগা লইয়া গুলে বুত বুত। ও হইলো, ও হইলো। ও কাহিনী। দেখিয়া লুঙ্গি খুলি। না, আমি লুঙ্গি ঠিক করি দিছি, খুলি গেছিল রে বাবা। অখন বুঝছইন নি চাচা? বুঝছি বেটাইন, তুমরা তো অখন আমার দায়িত্ব আরোটা বাড়াই দিলায়। কারণ ই কাহিনী যদি আমি গাঁওয়ে গাঁওয়ে না কই রে বাবা, আমার পেট ফুলিয়া, বুঝছো নি? জি অয়, জি অয়, জি অয়। দুই চাইরজনে কইলে তারা ওই ঘটনাটা লইয়া বুঝবো বিষয়টা কি। জানাইয়া দেউক্কা, গাঁওয়ে গাঁওয়ে জানাইয়া দেউক্কা। ও যা, চলো আমরা ওয়াজো যাইতাম। ও, যাইও, যাই গি আমরা। ওয়াজো যাই গি রে বা। অখন যাইতাম কিলা কও, ওয়াজ থাকি আইয়া যাও তাট মনে। আপনারা মনে হয় কুনু কাজে যাইরা, কাজ শেষ করিয়া ওয়াজো আনছেন, আমরা বা ওয়াজো যাইমু। আচ্ছা, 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 আইও রে ওয়াজো। এই, তুমরা যাও গি? আমার একটু দরকার আছে। ই ওয়াজো যাইতাম আছলাম, বুঝছো তো? শয়তানে ধরিলিছে বা। শয়তানে না, এই হুন, আমার ইম্পর্টেন্ট একটা কাম আছে, বুঝছো? এরে বা কামলা রে বা, তোর খালি হকলতার দরকার পড়ে। আমরা গেলাম গি, আইও। আচ্ছা, তুই যাও বন্ধু, হ্যাঁ? কামলা আস্তা, আর খালি দরকার খালি তার। আমি রুবির জামাইরে দেখি আসি। তুমার অখন আওয়ার সময় অইলো? আইতাম কিলাখান কওছাইন, আব্বা হজাগ, আম্মা হজাগ, ঘরর মাঝে, বাঙ্গাইগু গেছে। আইতাম কিলাখান তে, আব্বা হজাগ, আম্মা হজাগ, বাঙ্গাইগু দেখি অনো বইয়া গান গার। আরে বাবা, আমি বাঙ্গারে দিয়াইছি ওবায়দি। হে তুমাতান বাড়ির তলেদি ওবায়দি গান গাইয়া গাইয়া গেছে, ওবায়দি আমার লগে দেখা অইছে। তারে আমি ওবায়দি হরাইয়া দিয়াইছি, কইছি হোটেলো চা খা গিয়া। বুঝছো নি? আও আমরা অখন ভাগি। আচ্ছা, অতা বাদ দেও। অখন কও, ওয়াজর থাকি আমার লাগি কিতা আনছো? ওয়াজর থাকি আমি কিতা আনমু, কিতা বুঝতাম না কিচ্ছু। আও, তুমারে লইয়া গিয়া, তুমি পছন্দ করবায়, তুমারে লইয়া গিয়া আমি লইয়া দিমু। বুঝছো নি? আও, চলো। না রে সোনা, ইলা যাইতাম না। মানুষে দেখলে কইবো পর পুরুষর লগে যার গি। বাদে কত বদনাম গাইবো। মানষে বদনাম গাইলে গাউক। মানুষর কথায় তুমি নাচিও না। তুমারে 2 দিন পরে পাইতাম আছলাম, অখন 2 দিন আগে পাইমু। চলো, আও, তুমারে ওয়াজ থাকি লইয়া দিমু, তুমি তুমার পছন্দ মতো জিনিস লইবায়, আইও, চলো। না, না, আমি যাইতাম না। ওয়াজ থাকি তুমার যেতা ভালা লাগে, অতা নিয়া অনো ঠুমকা দিও। দুরো, তুমি ওবায় আও। এরে, এরে, হুনো। দুরো, তাইর লাগি আমার বন্ধু ভাইয়া ফসাইলাম। এই, যাই গি। দেখো, বাধা টাধা সব এক লগে রাখি দিছি, হ্যাঁ? ইটা পরিষ্কার, আব্বা, বারবার উতারে ঠিক করি রাখতো। আব্বা, আপনারে তুকাইছি। আমি আপনারে সালাম করিলিছি। অখন আপনে আমারে বিদায় দেউক্কা। আমি আপনার বাড়িত আর থাকতাম না, আমি আমার বাড়িত যাইমু। কেনে রে বাবা, কিতা অইছে? কেনে রে বাবা, কিতা অইছে কইয়া তো লাভ নাই আব্বা। হ্যাঁ? প্রত্যেকটা মানুষে আমারে কয় আমি বলে পাগলা দামান। আমি পাগলামিটা কিতা করছি? আপনে আমারে কইন চাই। আমি কুনুদিন পাগলামি করছি? কিতা অইলো? কিতা অইলো? এই, তুমি আইলা কেনে? তুমি না খালি বন্ধ আপার দ্বারা। আবার কয় আমি এখানে আইছি। তুমি জানো না? আমি তো তুমরার বাড়িত থাকাত নাই। আমি তুমরার বাড়িত থাকিয়া কিতা আমার মান ইজ্জত সব কিতা আমি ধুলাসাৎ করি দিমু নে আমি। মান ইজ্জত কে মারি দিছে? কিতা অইছে? কিতা অইছে? তুমি আর একটা মাতও মাতিও না। আমি তুমরার বাড়িত থাকিয়া আমার মান ইজ্জত ধুলিস্যাৎ করতাম পারতাম না আব্বা। আমি সাফ সাফ কই দিছি। আমি একটা জিনিস বুঝি না, তুমি ইলা চিল্লাও কেনে? তুমি আর রাস্তা ওলা চিল্লাই চিল্লাই গেছো, অখনো চিল্লাও কেনে? ও আব্বা, এ মানুষটারে লইয়া আমি কই যাইতাম বা, হি? ও কিতা অইছে? ঘটনাটা কিতা? চেষ্টা করো না। বুঝার চেষ্টা করতাম, আমি কিতা বুঝার চেষ্টা করতাম? আব্বা কইরা যে ঘটনাটা কিতা? ঘটনা কিতা না অইছে, আব্বা কইন চাইন দেখি আমি আওয়ার পর থাকি আমার লগে সবাই খালি ঢং করে। অখন আমি কুনতা মাতলেও কয় বলে আমি বলে পাগলা। তুমি তো দুলাভাই, তোমার লগে তো সবাই ঢং করবো দুলাভাই। এই, তুই মাতিস না। ও বেটা। তুই খালি সুন্দর দেখিয়া, তোরে আমার পছন্দ অয় দেখিয়ার লাগি আমি তোরে কুনতা কই না, বুঝছস তুই? ও বেটা দামান, হুনো, তুমি গাঁওর দুলাভাই, বুঝছো নি? গাঁওত তো একটু একটু মানষে তোমার লগে একটু ঢং ঠাট্টা করবো, এর লাগি কিতা রাগ করতায় নি? আব্বা, আপনে অউ কথা কইলা, আমারে মানষে পাগলা দামান কইতো, আপনেও কইলা। ঠিক আছে। পাগলা দামান কইলিছে? ও, পাগলা দামান কইছে না, কিতা কইছে? আব্বা, তুমিও। হুনো বা, মাত হুনো। এরে, আমি একটা জিনিস বুঝি না, তুমি থাকতায় নায়, তোমার ভাল লাগে না, ঢং বুঝো না তুমি। যাইমুগি সুন্দর করি কইতায়, এমলা চিল্লাও কেনে? আমি চিল্লাই কেনে, নানি? আমি চিল্লাই কেনে? এরে, তুমি এক কাম করো, তুমি কাপড় চোপড় লও। ই বাড়িত আমি এক সেকেন্ডও থাকতাম না। যাও, কাপড় চোপড় লও। তুমি খালি আতে আইলা কেনে? ও বা দামান বেটা, কেনে থাকতায় না? তোমারে কিতা কেউ কুনতা কইছে নি? কেউ কুনতা কইছে নি, নানি? কেউ কুনতা কইছে নি, অখান কইরা আপনে? আচ্ছা, ও আব্বা, আপনে আমারে হাছা করি কইন চাই, আপনে কিতা আমার হউর না আমার হালা? ছি, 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 ছি। ও দুলাভাই, তুমি ইতা কিতা কইরা? তাইন তোমার হউর নানি? হুনো, মুখো লাগাম দিয়া মাতো কইলাম। মুখো লাগাম দিয়া মাততাম? এই, আমি যদি মুখো লাগাম দিয়া মাতি, তে কিতা অইবো নি? আচ্ছা, মুখো লাগাম দিয়া মাতলাম বালা। তাইন যে আমার হউর, হউর অইয়া তাইন আমার লগে ঢং করলা কিলা? আমার লগে ঢং করলা কিলা, খিজালতি করলা কিলা? ও বেটা দামান বেটা, আমি কুন সময় তোমার লগে ঢং করলাম আর খিজালতি করলাম? খিজালতিটা আপনারা করলা না কিলা? অউ যে আমি অউ বাড়ির দামান, মানে আপনার দামান, আপনারা কিতা আমারে একটু দাম দিছইন? একটুকু দাম দিছইন না। আমি যে দামান, আমি দামান হিসাবে যে সম্মান পাওয়ার কথা, ই সম্মান তো আমি পাইরাম না। তে তো আপনারা খিজালতি করছইন, আমার লগে ঢং করছইন না, কিতা কও? অখন পাগলামি বন্ধ করিয়া মাথা ঠান্ডা করবায় নি? পাগলামি বন্ধ করিয়া মাথা ঠান্ডা করতাম? বহুত সময় ধরি সহ্য করতাম কিন্তু। তুমি আসলে একটা পাগলামি কররায়। আমি পাগল? ও দেখ, তোর বইনে আমারে পাগল কইলিছে। তে আমার দামটা অইলো কই থাকি? তে কিতা কইছস, কিতা কইছস? তাইর লগে তর্ক লাগাই দেরে। তাইর লগে তর্ক করতাম না নি? তাই সুন্দর দেখিয়া এর লাগি আমি কুনু একটা মাতও মাতি না। দেখো। আব্বা দেখছইন নি? আব্বা দেখছইন নি? আপনার ফুরি তাইরে আমি কত আদর করি, তাই আমারে কয় পাগল। আমি কিন্তু অখন কিন্তু আমি হাছাউ পাগল অই যাইরাম আব্বা। ও বেটা দামান বেটা, তুমি থামো রে বা। ও বেটি মাই, যা দামান বেটারে লিয়া ঘরো যা, যা। যত সময় ইখানো থাকবো, অত সময় খালি চিল্লাচিল্লি করবো। যা রে গো যা, দামান বেটারে লিয়া ঘরো যা। এ আফা, তুই কিলাখান ই জামাই লইয়া সংসার কররে? আমি অইলে তো কুন দিন ই জামাইরে ছাইড়া থইয়া গেলাম কিনে। কিতা কইলে? তুই জামাই ছাড়ি দিলে অনে? হুন, তোর বইনে আমারে ছাড়া লাগতো না, আমি তোর বইনরে ছাড়িয়া যাইমুগি। এই, তুই আমার লগে যাইবে নি? না, আমি যাইতাম না। যাইতে না? তে তোরে তালাক। কিতা মাতো, কিতা মাতো? কই যাইতায় আমারে থইয়া, কই যাইতায়? কিতা অইছে? কই যাইতায়? আমি যাইরাম গি, তুই যাইবে নি আমার লগে? যাইমু। ও বেটি। গেলে আয়। ও দামান বেটা। কিতা? ও ভাই, ও বেটি মাই। বেটায় যেহেতু কর, তাইলে যাও গি গো মাই। আব্বা, আমার সামনে অত লেলাইয়া মাতা লাগতো না। তাই যদি যায় না নি, তে তাড়াতাড়ি বাড়িত আইতো, বাড়িত আইয়া কাপড় কুপড় গুছাইয়া, এর বাদে আমার লগে আইতো। আব্বা, দেখরায় নি, এ পাগলে মানুষটা লইয়া আমি কেমনে থাকতাম? কিতা করবায় গো মাই? হাফ যেবায় যায়, লেঙ্গুর তো ওবায় যাইবো। একটু কষ্ট মষ্ট করি সংসারটা করি লও গো আপা। যাও গি গো মাই, যাও গি। দুলাভাই কিতা আর কুনদিন ঠিক অইতো না নি আব্বা? মাই গো, সবুরে মেয়া ফলে। আর আমার ফুরির কপালো একদিন দেখবে সুখ অইবো। আর অউ যে পাগলা দামান, দামানও দেখবে নে ভালা অইযিবো।